हेलो एव्रीवन वेलकम टू अग्रो इनफॉर्मेशन एंड टेक्नोलॉजी चैनल फ्रेंड्स क्रोत वीडियो वाकसम वीडियो मनमु गुर्राल कदा गुर्राल वीडियो तीय जी मैं वीडियो एक्व मत आवल गेदल गुर्राल वस्तनाई एंकंटे मन को बिलाल बे मुझे वीडियो इवे गुर्राल अम्मा इकड़ा चेनाई अभी उन्े मंची ब्रीड्स क्रास अभी एव्रीथिंग दें डिफरेंट डिफरेंट एक्वे वीलू मंजी मंच ब्रीड्स अम्म जरूर इकड़ मन को మొత్తం తెలుసుకుందాం డీటెయిల్ తెలుసుకుందాం వాళ్ళకు హిందీలో అడుగుతా నేను తెలుగులో నేను ట్రాన్స్లేట్ చేస్తా ఏ రేట్ క్యా క్యా రతా కితనే సే రేట్ రతా రజ్ భాయ్ యే హై కుమ్మేద్ ఘోడి కుమ్మేద్ కుమ్మేద్ కలర్ కో బోల్తే అచ్చా కుమ్మేద్ కలర్ సాత్ మే ఇస్కి భీ మడవాడ్ మారవాడ్ ఔర్ హైట్ ఇస్కి ఆయేగి 61 ప్లస్ 61 ప్లస్ హా స్ట్రక్చర్ అచ్చా హై ఘోడి ఔర్ యే ఘోడి పహలే సే భీ బేబీస్ దీస్ హో హై ఠీక్ హై యే దూసరా తీసరా బేచ్ హోగా ఇస్కా ఠీక్ హై ఆయేగి 6 ఇయర్స్ ఓల్డ్ హై అభీ 6 ఇయర్స్ జీ హా ठीक है इसका प्राइस क्या हो सकता है ये इसका ऑक्सिंग प्राइस तो 130,000 हम मांग रहे हैं जी ठीक है अब वो यहाँ आए बात बार्गेनिंग रहता ठीक है हर हर वो ये जानवरों के उसमें वही रहता बार्गेनिंग तो रही है ठीक है తెలుసుంది కదా ఫ్రెండ్స్ మీకు ప్రైస్ ఏ విధంగా ఉందో ఎలా ఇవన్నీ హిందీలో అర్థం కాకుంటే నేను చెప్తాను 130,000 అనేది చెప్పడం జరుగుతుంది కొంత బ్రీడ్ బోలే మార్వాడ్ మార్వాడ్ బ్రీడ్ ఇది కూడా కలర్ కొంత కలర్ బోల్తే కుమేద్ కుమేద్ కలరు ఇది ఎక్కువ మంది ఇష్టపడతారు ఈ కుమేద్ కలర్కి బ్రౌన్ కలర్ ఫోర్ పైర్ లెగ్స్ ఠీక్ నాలుగు కాళ్ళు బ్లాక్ అంట మొత్తం వెనక పైన ఎండికలు కూడా బ్లాకే ఉన్నాయి ये इसको कौन सी बोल ये मारवाड़ घोड़ी है ये अब्लक कलर बोलते हैं अब्लक कलर व्हाइट एंड ऑरेंज कलर ओके दीन का इतने अब्लक कलर चपड़म जरूर नहीं इधर मारवाड़ ब्रीड है इधी इसका प्राइस क्या हो सकता है और कितने साल की है कितना है ये 5 इयर्स ओल्ड है इसका 90,000 रुपीज ऑक्सिंग प्राइस है 90,000 ऑक्सिंग सो मतलब इसकी होगी 59 to 60 जी और एक किसके जो क्या बोलते प्राइस जो रहता 90 मतलब आके कितने भी पूछ सकते हैं नगेश बोले जॉर्ज भाई ऐसा नहीं है कि 90,000 का आपको 30,000 में मिल जाएगा 40,000 में नहीं ठीक है एक 10,000 15,000 5,000 का नगेश बोल रहेगा हर घोड़े पे ठीक है इसको पूरा ट्रेनिंग एवरीथिंग है ट्रेन घोड़े है राइडिंग पर्पस के लिए आप यूज कर सकते हैं घोड़े ठीक है जी हाँ और नेक्स्ट इनको और चूदा अन्न अच्छे मोतम वील दर దీనికి సంబంధించిన మన యాక్సెసరీస్ కూడా ఉంటాయి కదా అవి ఎవ్రీథింగ్ వీళ్ళ దగ్గర ఉన్నాయి మీరు చూడొచ్చు వీడియోలో కూడా అవి కూడా చూపెడతాను నేను ఈ యొక్క ఇంటర్వ్యూ ఉంది అది హిందీలో ఉంది ఫ్రెండ్స్ నాకు తెలుగు రాదు అందుకే హిందీలో తీయడం జరిగింది ఆ ఇంటర్వ్యూ కూడా పెడతా అంటే ప్రాబ్లమ్స్ ఏం వస్తాయి దానికి ఫేస్ ఏమేమి ఫేస్ చేయాల్సి వస్తుంది అన్నీ చెప్తాను నేను ఇసి ఏ క్యా ఏ బి మడవాడ గుడి హే ఠీక్ హే జీ ఏ గుడి హే అభి 4 ఇయర్స్ కి 4 ఇయర్స్ కి 62 ప్లస్ హైట్ హై ఇస్కి 62 ప్లస్ హై ఆప్ బ్రీడింగ్ పర్పస్ కో లే సక్తే హై ఔర్ యే గుడి ప్రెగ్నెంట్ హై అభీ ఠీక్ హై ప్రెగ్నెంట్ కిత్నే మహీనే కి అభీ యే స్టార్టింగ్ హై 3 మహీనే హుగా ఇస్కో 9 మంత్స్ చెక్ కన్ఫర్మ్ హై కన్ఫర్మ్ బోల్ రహే హై వో ఠీక్ హై ఫిర్ భీ చెక్ కరా లూంగా డాక్టర్ కే సే ఔర్ ఉస్కే బాద్ హి మై కన్ఫర్మ్ కర్కే దూంగా వో తో वो बोलने से मैं ले लिया प्रेग्नेंट है बोलकर ठीक है मेरे को तो कंफर्मेशन मिला नहीं कोई डॉक्टर से ठीक है मिल जाएगा तो मैं फिर कंफर्म बोल कर दूंगा 3 मंथ प्रेग्नेंट अंटा कंफर्म गाले कंफर्म आते चप्पेस्तर अंटा इंकोकट इसका प्राइस क्या बोले ये 1,50,000 की है डेढ़ लाख रुपया डेढ़ लाख रुपया क्या कलर है इसका इसका ब्लैक कलर है अभी दो शेड आने से रेडी दिख रहा है मतलब ब्लैक हो जाएगी एक्चुअली अब एक बज रहा है एक बजे कलर पूरा अंटे एंड एक्वा कोडुतुंदि దాని వల్ల కొంచెం మనకు వీడియో క్లారిటీగా రాకపోతుంది ఇక్కడ చూడొచ్చు మీరు ఆరు ఇస్కా క్యాబల్ ఏజ్ కితని ఇస్కి 4 ఇయర్స్ 4 ఇయర్స్ ఏజ్ ठीक है ठीक है और इसका बोलो ये है पंचकल्याण फीमेल पंचकल्याण फीमेल ये भी ये न्यू स्टॉक आया हुआ है शायद भाई ठीक है हाँ ये पूरा जी जो मेन फार्म में भी है मेन फार्म में भी है स्टॉक आया हुआ है अभी कूड़ा నేను చూపెడతా మెయిన్ ఫార్మ్ లో ఉన్నా అది కూడా ఇంకా ఇది అది దీనికన్నా ఇంకా టాప్ క్వాలిటీ అవి ఇది ఇది టాప్ క్వాలిటీ है ये भी हां ठीक है ये भी मारवाड़ है ये भी 2.5 ఇయర్స్ ఓల్డ్ है 2.5 టూ టీత్ है अभी ठीक है जस्ट టూ టీత్ आई है ये 2.5 साल की घोड़ी है ये भी रेडिंग वगैरह अच्छा करती है 61 प्लस है हाइट में और राइडिंग के लिए चालू है राइडिंग हो गई इसकी स्टार्ट हो गई इसकी भी राइडिंग है स्टार्ट है इसका प्राइस क्या बोल रहे हैं ये भी 1.5 की है ठीक है आपके पास क्रास भी मिलते प्योर भी मिलते प्योर भी मिलते जी ठीक है गिड्डे पोनी ब्रीड समथिंग भी मिलते जी ఇక్కడ చూసిరు కదా ఫ్రెండ్స్ వీళ్ళ దగ్గర పొట్టివి పోనీ బ్రీడ్ ఉంటాయి మన దగ్గర పొంగునూర్ ఎలా ఉంటాయి అలా ఉంటాయి అవి కూడా ఉన్నాయి పొట్టివి ఇంకొకటి ఇక్కడ వచ్చి చూసుకోండి ఫిక్స్డ్ ప్రైస్ అని ఏముండదు ఏదైతే వచ్చి మాట్లాడొచ్చు బార్గెనింగ్ ఉంటది ఇక్కడ చూద్దాం ఇంకా నెక్స్ట్ इसका प्राइस क्या बोले 1.5 इसका भी ये मेल है फीमेल ये रेड फीमेल सही है ठीक है मैं जो रेड बोल रहा हूँ तो चीज भी वैसी दे रहा हूँ आप ठीक है
आपको 50-60 हज़ार में भी घोड़ा मिल जाएगा। ठीक है, अब थोड़ा लोग का कस्टमर का दिमाग में वही बैठा हुआ है। मुझे कॉल करते, बहुत सारे लोग कॉल करते हैं, कॉल करके यही बोलते हैं भाई हमारे को 40,000 का होना, 50,000 का होना। ठीक है, ओके ఏమంటున్నంటే 40,000 50,000 అడుగుతారు, కానీ అవి ప్యూరిటీ అలా ఉండదు, మేము ఇచ్చేదానికి రేట్ కూడా అలా ఉంటుంది, ప్యూరిటీ అలా ఉంటుంది, అక్కడ తీయడానికి అన్ని ఖర్చులు ఉంటాయి, అవి ఇక్కడ అమ్ముతారు అంటే అర్థం చేసుకోవచ్చు, దాంట్లో ఏదైనా ప్రాబ్లం ఉంటుంది, ఏజ్డ్ ఉంటుంది, సంథింగ్ చాలా ప్రాబ్లమ్స్ ఉంటాయి, అవి కూడా ఉన్నాయంట, 40,000 వి 50,000 కూడా ఉన్నాయి, అవి కూడా ఉన్నాయి, వచ్చి చూడొచ్చు, కానీ అవి మీకు నచ్చవని చెప్పడం, ఓ పసంద్ యాదవులకి అబ్బు జీ అది కూడా చూడొచ్చు। ఇది దీని గురించి బహుత్ ఖూబ్సూరత్ గుడీ ఇస్కే పుట్టే పే దేఖ్ రే ఆప్ హార్డ్ హై ठीक हाँ ओके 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 किसी को अगर आप गिफ्ट दे रहे हैं तो बहुत अच्छी चीज रहेगी। ठीक है, दिल है पूरा इस पे ओके। और बहुत खूबसूरत घोड़ी है ये, अभी 3 साल की है एज में, थ्री इयर्स में है ओके। यहाँ पर ऐसा दिख रही थोड़ा पीछे हाइट में चूड़े दूर चूस्ते हाइट अर्थम का। आपकी हाइट कितनी रहती है बिलाल भाई? आपकी हाइट मेरी 5.9 अंटे अभी 6 दाक उंटदि, इंका हाइट उंदि आयन कन्ना। ठीक है, ये मेल है फीमेल? ये भी फीमेल है जी, इसको पीछे से देखिए, ये प्रेग्नेंट नहीं है? नहीं प्रेग्नेंट नहीं है, मगर घोड़ी बहुत अच्छी। ठीक है, आप अगर ये छोटा लड़का भी इसके पैर के नीचे से जाके आ जाएगा तो कुछ नहीं करेगी। ठीक है, इकड़े ఏందంటే ఇక్కడ మంచి మంచి బ్రీడ్స్ ఉన్నాయి, ప్యూర్ బ్రీడ్స్ ఇక్కడ చూడొచ్చు, ఇన దగ్గర క్రాస్ కూడా ఉన్నాయి అంట, కానీ క్రాస్ చూడొచ్చు, అది కూడా చూపెడతా చెప్పడం జరుగుతుంది, కానీ మంచి బ్రీడ్స్ అయితే చూపెట్టడం జరుగుతుంది ఇక్కడ, ఎందుకంటే కొనేవాళ్ళు మంచి బ్రీడ్స్ కొనాలని ఆయన కూడా అనుకుంటున్నాను, అందుకే ఎక్కువ శాతం అయితే మంచి బ్రీడ్లు తెస్తారు, ఒకటి రెండు ఏక్ దో చిరే ఆప్కే పాస్ దేఖామే ఏక్ దో క్రాస్ హై బైకపూర్ అచ్చి బ్రీడ్ దిఖ్ రే మేరే చూడొచ్చు మీరు, ఇంకొకటి ఇక్కడ చూద్దాం। ये घोड़ी देखिए भाई, इसकी भी स्टोरी आपको बतलाता हूँ। ठीक है, ये घोड़ी मेरे पास आई है मंडे ट्यूसडे नाइट को। ठीक है, ये जहाँ पर से आई है वो फीडिंग नहीं प्रॉपर नहीं कर पा रहे थे। ठीक है, इसको क्या कर रहे थे, घोड़ी को ओनली ओपन प्लेस में छोड़ दिए थे, वो नीचे की ग्रास वगैरह खा रही थी। ठीक है, वो खा के जी रही थी। ఇది కొంచెం కండిషన్ లెస్ ఉంది, ఎందుకుందంటే ఒక రైతు దగ్గర కొన్నారంట, అక్కడ తిరిగే రైతు దగ్గర కొనడం జరిగిందంట, ఇది అందుకే కొంచెం ఇక్కడ మంచి ఫీడ్ అచ్చా దాల్దే తో అచ్చే హో జాతా భాయ్। ये घोड़ी आप अभी ये वीडियो में देख लीजिए, इंशाल्लाह नेक्स्ट वीडियो में अगर ये सेल में नहीं, ये सेल तो अभी इसको कंडीशन करके ही बेचूंगा। ठीक है, नेक्स्ट वीडियो में इसका कंडीशन पूरा चेंज हो जाएगा इंशाल्लाह अल्लाह ताला। ठीक है, तो ये मैं इसलिए लिया हूँ क्योंकि वहाँ पर फीडिंग सही नहीं हो पा रही थी। ठीक है, अब मैं लेके मेरे हिसाब की इसको फीडिंग देकर इसको तैयार कर बेचता हूँ। ठीक है, और ये घोड़ी भी 61+ से हाइट में ओके, और मारवाड़ घोड़ी है। ठीक है, एज कितनी रहती है इसकी? इसकी 4 साल एज है। ठीक है, ये अभी तो इसका रेट नहीं बोल रहे आप? अभी रेट नहीं, इसको मैं बेचूंगा भी नहीं ये कंडीशन में। ठीक है, इसको अच्छा मोटा सा करके ताजा करके ही बेचूंगा। ठीक है, समझ गया। చూడొచ్చు, ఇంకా ఇక్కడ కూడా చూడొచ్చు, వీటికి మాలిష్ బి కర్రే ఇక్కడ మాలిష్ కూడా చేయడం జరుగుతుంది, ఇక్కడ ప్యూర్ వైట్ ఉంది ఇక్కడ, అది దాని కళ్ళు కూడా వైట్ ఉన్నాయి। ఏ కొన్సి బ్రీడ్ హై? ఏ బి మార్వాడ్ మార్వాడ్ ఆర్ కాంటేవాడ్ మే క్రాస్ రహతే। ठीक है, ये ब्रीड जो है ये लोग जो है बारात के लिए, शादी बारात के लिए यूज होता ये घोड़ा। ठीक है, अब ये बग्गी के लिए चलते है घोड़े। अब इसके आप खूबी देखिए, इसकी दोनों आंख जयमंगल है व्हाइट कलर के ओके, और इसके साथ वाला भी जो घोड़ा है उसके भी आंख व्हाइट है ओके, ये खूबसूरत बहुत है। ठीक है, ఇది జస్ట్ పెళ్ళిలో బరాత్ కోసం తీసుకుంటారంట ఫ్రెండ్స్, ఇవి కూడా చెప్పడం జరుగుతుంది, కస్టమర్స్ ఇక్కడ నుంచి తీసుకువెళ్ళి అక్కడ నుంచి వాళ్ళు రెంట్ పే దేతే రతే బస్ బరాత్ కే లియే। ठीक है, చూడొచ్చు మీరు, ఇంకేమైనా డౌట్స్ ఉంటే డైరెక్ట్ బిలాల్ భాయ్ నెంబర్ ఉంటుంది స్క్రీన్ మీద, డైరెక్ట్ మాట్లాడండి, ఇంకా తక్కువ ప్రైస్లో అయితే ఉండే అని చెప్పడం జరుగుతుంది అక్కా। ठीक है, अब ये क्यों कर रहे हैं आप, ये जो भी कर रहे हैं घोड़े के बाल निकलते हैं, इसकी मालिश होती है। ठीक है, बॉडी में डेली कितने टाइम्स करते हैं हम लोग? 3 टाइम करते हैं। 3 टाइम डेली, 3 टाइम शाम दोपहर। ठीक है, 3 పూటలు అంట చేయడం వల్ల హెయిర్స్ బాగుంటే, మన ప్రాబ్లమ్స్ ఉంటే, టిక్స్ వగేరా ఉంటే కూడా జరిగిపోతాయి అని చెప్పడం జరుగుతుంది। ఇస్కో భీ ఆతే నే టిక్స్ జో భీ రతే జో। ठीक है, क्या होता मालिश होती, मालिश करने से घोड़ा बनता कंडीशन। ठीक है, मंची అంటే ఒళ్ళు వడతదని చెప్పడం జరుగుతుంది, మంచి కండిషన్ ఉంటదని। అక్కడ చూద్దాం, చూడండి ఇక్కడ నుంచి కనిపిస్తుంది ఇక్కడ, ये फीमेल है देखिए, हार्ड देखिए उसके दिल पे का। ఇక్కడ చూడొచ్చు మీరు ఏ విధంగా ఉంది, ఎంత అందంగా ఉంది చూడండి, హైట్ చూడండి ఎంత ఉంది, హైట్ కూడా చూడొచ్చు, ఇక్కడ హార్ట్ కూడా ఉంది ఇక్కడ, అంటే ఇది చూడండి, ఇది ఏ ప్రెగ్నెంట్ హై? నహీం నహీం, ఇది ప్రెగ్నెంట్ హై। ठीक है, చూడండి హైట్ చూడండి ఏ విధంగా ఉంది, మంచి కండిషన్ కూడా బాగుంది, ఇక్కడ ఉన్నాయి అన్ని కండిషన్, అదొక్కటి తప్ప అన్ని కండిషన్ ఉన్నాయి, ఒకటి రెండు తప్ప, అవి అయితే కండిషన్ లేకుంటే అమ్మానని చెప్పడం జరుగుతుంది। క్వాలిటీ అయితే నెంబర్ 1 క్వాలిటీ ఉన్నాయి ఇక్కడ చూడొచ్చు మీరు,
ठीक है। ఇప్పటిదాక ఎవరైనా మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్ సబ్స్క్రైబ్ చేయండి లైక్ చేయండి షేర్ చేయండి మన ఛానల్కి ఎవరైనా కావాల్సిన వాళ్ళు డైరెక్ట్ బిలాల్ బై కాంటాక్ట్ అండి థ్యాంక్ యూ జై హింద్।